80% บ่ใจ้ในพื้นตี้ กำว่าบ่ใจ้ในพื้นตี้ก็คือจะต่างบ้านต่างจองตี้มาอยู่ แม้แต่อย่างตุ๊ลุงเนี่ยเป๋นคนสารภี ก็มาอยู่อำเภอเมือง ก็ฮักบ้านฮักวัดตี้เฮาอยู่ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ เปิ้นก็ฮักตี้อยู่ บ้านก็เหมือนอย่างบ้านของตั๋วเก่า ดูแลเอาใจ๋ใส่พัฒนาไป อันเนี้ยเพราะว่าอยู่บ้านต้านอย่านิ่งดูดาย บ่ใจ้ไปอยู่บ้านเปิ้นแล้วอยู่บ่ดาย กิ๋นๆ นอนๆ บ่เยียะ บ่ทำ บ่กึ๊ด บ่สร้าง อันนี้ใจ๊บ่ได้ อยู่ตี้ไหนก็จ้าง บ่ว่าจะเป๋นคนบ้าน ไปอยู่บ้านเปื้อนก็ดี ไปอยู่ฮ่วมสังคมใผ ก็จ้องจ้วยกั๋น หันเปิ้นเยียะนั้น หันเปิ้นเยียะนี้ก็จ้วย กิจกรรม ข้อวัตรปฏิบัติ หรือระเบียบต่างๆ ตี้เปิ้นร่างไว้ เฮาต้องปฏิบัติต๋ามนั้น เปรียบเสมือนอย่างกฎหมายเนี่ย ถ้าประเทศไหนบ่มีกฎหมาย มันอยู่บ่ได้ เนี่ย อยู่บ้านต้านจะไปนิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น ก็คือจ้วยกั๋นสร้างสรรค์บ้านนั้นวัดนั้นหื้อเจริญก้านกุ่งรุ่งเรือง ถ้าลำพังเฉพาะตุ๊เจ้าพระนายก็ทำบ่ได้ ก็ต้องอาศัยญาติโยมศรัทธา อุบาสกอุบาสิกา สนับสนุน มันก็สำเร็จสำเร็จไป อย่างวัดวังสิงห์คำก็ได้รับเมตต๋าจากญาติโยมญาติธรรม ทั้งจากคณะศรัทธาวัดวังสิงห์คำ ตลอดจ๋นปี้น้องเอฟซี แฟนรายก๋านญาติธรรมนะ หลายบ้านหลายจองก็มาจ้วยสนับสนุน ก็ทำหื้อกิจกรรมต่างๆ สำเร็จสำเร็จไป และในช่วงหลังนี้ก็ซ้ำดียิ่ง โดยเมตต๋าอนุเคราะห์ของตางโยมป้อเลี้ยงแม่เลี้ยง ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชาก็จ้วย เนี่ยมันก็เลยทำหื้อกิจกรรมต่างๆ สำเร็จไป นอนสูงหื้อนอนคว่ำ ก็หมายถึงเมื่อเฮามีฐานะหลักฐาน ปอมีปออยู่ปอกิ๋น หรือมีอำนาจวาสนาต๋ำแหน่งหน้าตี้ อยู่ตี้สูง ก็หื้อผ่อตังลุ่ม คือนอนคว่ำก็คือผ่อคนตี้ผู้ใต้บังคับบัญชาเดือดฮ้อนหยังพ่อง ก็จ้วยสงเคราะห์อนุเคราะห์ หรือว่าอย่างต่างๆ ตี้เฮาควรจะจ้วยได้ เฮาก็ทำไปเนี่ย เพราะว่าแบ่งสรรปันส่วนกั๋น เฮาปอมีอยู่ ปอมีปออยู่ปอกิ๋น ก็จ้วยสงเคราะห์อนุเคราะห์ผู้ตี้ต่ำต้อยกว่าเฮา มีฐานะบ่ทัดเทียมกับเฮา จ้วยกั๋นไป นอนต่ำหื้อนอนหงาย คนตี้ตุ๊กข์ยากก็ต้องฮู้สถานะของเฮา เมื่อตังบนเปิ้นจ้วยมา เฮาก็ตุ้มจ้วยขึ้นไป บ่ใจ้ว่าถ้าอย่างนกจอกอ้าปากรอกับเปิ้นจ้วยก็บ่ใจ้ เมื่อเปิ้นจ้วยเฮา เฮาต้องจ้วยเปิ้น กำว่าจ้วยเปิ้นก็คือเปิ้นมีก๋านมีงาน หรือเปิ้นมีขัดตกอันใด เฮาจ้วยเป๋นสตางค์บ่ได้ เฮาก็จ้วยเป๋นแฮง จ้วยเป๋นความกึ๊ดนะ ถ้าย้อนเข้ามาก็คืออาสะเปิ้งอาศัย เศรษฐีก็เปิ้งคนตุ๊กข์ ถ้ารวยเหมือนกั๋นหมด ใผไปจ้างใผอะ ใผก็บ่ฮับจ้างใผ เพราะต่างคนต่างมีสตางค์ ต่างคนต่างรวยเหมือนกั๋นหมด ตุ๊กข์เหมือนกั๋นหมด ใผไปเอาหยังมาจ้าง มากิ๋นหยังอะ เพราะฉะนั้นมันก็จะเป๋นเช่นเนี้ย อันเนี้ยคือโลกทั้งโลก โลกในนี้บ่ใจ้รอเรือนะ โลกลอลิง บนโลกเนี่ยมันก็จะคลาคล่ำผสมปนเปกั๋นไป แต่สรุปแล้วก็คือ ถ้าเฮาฮู้หน้าตี้ ฮู้หน้าตี้ของเฮา เฮาเป๋นนั้นมีหน้าตี้หยัง เป๋นนี้มีหน้าตี้หยัง ก็จ้วยกั๋นไป เตื่อมตุ้มกั๋นไป ประคับประคองกั๋นไป โดยมีศีลธรรม โดยมีศีลธรรมเป๋นน้ำคอยผสม เฮาจะผสมหิน ผสมทราย ผสมหยัง เทรากฐานบ้านจอง แป๋งตึก แป๋งหยังน่ะ ปูน หิน ดิน ทราย มันอยู่คนละตี้ เฮาก็ต้องมีน้ำเข้ามาผสม ถ้าบ่มีน้ำ โกนหื้อตึก มันก็บ่เข้ากั๋น ฉันใดก็ฉันนั้น อยู่คนละตี้ละตาง จะอยู่ตวยกั๋นอย่างสันติสุขก็ต้องมีศีลเป๋นตั๋วเชื่อม เป๋นตั๋วชโลมผสม ถ้าตี้กู้คนมีศีลมีธรรมเหมือนกั๋นหมด วัดนั้น บ้านนั้น เมืองนั้น ก็จะมีแต่ความเจริญรุ่งเรือง อันเนี้ยป้อเศรษฐีเปิ้นก็สอนอสมาลา เวลาไปอยู่หั้นอยู่นี่ หื้อปฏิบัติต๋ามนี้เน่อ อี่ป้ออี่แม่ญาติโยมศรัทธาครูบาอาจ๋ารย์เฮาก็เหมือนกั๋น ก็ขอฝากไว้ เนี่ย เฮาจ้วยกั๋นรณรงค์ไป เรื่องคนอื่นบ่ต้องไปสนใจ๋เปิ้นนัก กำว่าเรื่องคนอื่นนี่คือเรื่องตี้เป๋นเรื่องส่วนตั๋ว ส่วนตั๋วของเปิ้น บ่ต้องไปสนใจ๋อย่างเปิ้นล้ำไป บางเตื้อไปหันเรื่องส่วนตั๋วของเปิ้น เอามาขุดมาคุ้ย เอามาแต่ง เอามาว่าเสริมเติม ข่าวสารก๋านบ้านก๋านต่างก็ต่างๆ ก็เหมือนกั๋น ตังๆ ตี้บางครั้งเรื่องมันน้อยเดียว ใส่ไข่ ใส่นม ใส่น้ำป๋า ใส่กะปิ ใส่ชูรส ปรุงแต่งเข้าไป ผู้บริโภคก็เหมือนกั๋น อย่างหมู่เฮาตังหลาย ก็พยายามแยกแยะ จะไปคล้อยต๋ามล้ำไป กิ๋นลำนับไปก็ต๋ายหม้อตุ้ย ต้องบริโภคข่าวสารอย่างกั๋นเหมือนกั๋น อย่างตะวา หันข่าว ละข่าวตุ๊เจ้าบ่ได้นะ ออกสองเตื้อสามเตื้อ ช่องนั้นก็ออกช่อง บางเตื้อออกช่องได้สองเตื้อ ตะวาหันข่าวตุ๊เจ้าไปนอนตวยแม่ญิงก่ะ ตี้อะหยัง ในรีสอร์ทรีเสิร์ช ข่าวเปิ้นบ่บอกนะ ว่าพระนั้นพระนี้ มันว่าไปลุ่มๆๆ แต่ตี้จริงแล้วตุ๊เจ้าต๋นนี้บวชก่อนเข้าพรรษานี่บ่ดาย บวชก่อนเข้าพรรษาก็คือบวชจาใดอะ นึ่ง อาจจะเป๋นขี้เหล้าเมายา ขนาดเปิ้นเอาไปจับสึกแล้วยังตรวจเยี่ยวสุมาเต๊อะ ปะยาเสพติดอยู่ ป้อแม่ก็ใค่หื้อลูกเป๋นคนดี ก็เอามาฝากวัดฝากวา ก็เอามาฝาก อย่างตุ๊เจ้า เจ้าอาวาสเปิ้นบอกนะ ก๋านปฏิบัติตั๋วก็บ่บกพร่องหยัง แต่พอออกพรรษาแล้ว เอาละ เริ่ม เพราะมันเครียดไง คนเกยตะลอนไปผับโลกอย่า อย่างมันเอามาเยียบมาอยู่ในกรอบระเบียบเนี่ย มันต้องเป๋นธรรมดา ร้อยคนปันคน มันก็ผลัดเปลี่ยนไปพ่อง แล้วทีนี้ญาติโยมหันปบ เอาแหมละบ่เฮ้ย ตุ๊เจ้าหมู่นี้ บึดอันนึ่ง บึดอันนึ่งเนี่ย คือเฮาบ่ใส่ผ่อไง อันไหนเป๋นผักแคบ อันไหนเป๋นผักปัง อันไหนเป๋นยี่ส้มเนี่ย เฮาบ่แยกอะ ไปเหมารวมหมด แล้วก็ผ่านไปหา ปุ้น กูกิ๋นแหนงได้ตานอี่เฮ้ย กูกิ๋นแหนงได้ไหว้อี่เฮ้ย อันเนี้ยใจ๊บ่ได้ ในสถานการณ์ตี้เฮาตานก่อน เปิ้นก็บ่ได้เป๋นหยังโลก อันนี้บ่ใจ้ว่าเอามาอู้ลืมนะ เอามาบอกมากล่าว พินิจ พิเคราะห์ พิจารณาในสถานการณ์ปัจจุบันนี้เน่อ ข่าวสารหยังก็ต๋าม เวลาจะเสพข่าว หื้อพิจารณาดู ตุ๊อย่างตี้ว่าข่าวเนี่ย มันบวช 3 เดือน มันบ่ตันได้ฮู้อย่างหั้น ก้าศีลบ่เท่าว่า 227 อะ ห้าข้อบ่ได้ มันยังจะฮู้บ่ฮู้ บ่ฮู้ มันก้อยๆ มาศึกษาไป ตุ๊เจ้าก็ใค่อบรมเต๋มตี้ ป้อแม่ก็ดีใจ๋ตี้ลูกมาอยู่วัด แต่พอมันเป๋นข่าวไปปุ๊บ เปิ้นว่า อ๋อ พระรูปนี้ก่ำลังบวชมาได้ เปิ้นว่าโล มันใส่ไปล่ม ล่ม ล่ม คนฟังก็หูผึ่งคล้อยต๋าม โอ้ พระสงฆ์องค์ข้าเจ้าบ่าเดี่ยว บ่ใค่ไหว้ อันนี้คือก๋านเสพข่าว เพราะนั้นอยู่ตวยกั๋นต้องใจ๊หลักธรรมะ ศีลธรรม ฮู้จักกึ๊ด พินิจพิเคราะห์ พิจารณา แยกแยะ ผิดชอบชั่วดี ถ้าว่ามันผิดและแฮงก็เป๋นกรรมของเปิ้น เฮาบ่ต้องมาซ้ำ บ่ต้องมาเติม บ่ต้องมาแต่งหยังเน่อ ซ้ำเติมแต่งกั๋นเข้าไปมันก็บ่ดี เรื่องจาวบ้านก็เหมือนกั๋น เปิ้นผิดหูผิดต๋า ผิดลูกผิดผัวผิดเมีย เปิ้นก็เป๋นเรื่องในครอบครัวเปิ้น เฮาบ่ต้องเอามาใส่ไข่ใส่นม บ่ต้องไปสน บางคนไปน่ะเล่ากั๋นอยู่นะ เนี่ย บ้านเมืองเลยเดือดฮ้อน สังคมเลยเริ่มฟอนเฟะ อย่างตี้เกยบอกว่า นิสัยคนไทยชอบดูความฉิบหายของผู้อื่น นี่อย่างแต๊ เย้ย มันเป๋นใดตุ๊ลุง ก็ลองผ่อก่ะ โอ้ วันนี้อันเกิดไฟไหม้ไฟลามเลยนะ สวะหมดโล กิ๋นข้าวก็สวะ กำข้าวกั๋วบ่ตันข้าว ล่นไป ไปผ่อก็ได้ละวิเคราะห์ กูว่ามันน่าจะอันนั้น กูว่ามันเป๋นต้านี่ เหลืออันกองพิสูจน์หลักฐานก่อน อย่างเมื่อก่อนตี้ตุ๊ลุงเกยเล่าหื้อฟังอะ สาลีไหลน้ำ เปิ้นเอาสาลีใส่กระสอบไหลน้ำ ปะโถ สองฝั่งปิงเต็มเนี่ย ปะโตยตั้งแต่ภาค 5 เปิ้นล่องมาจ๋นแผวชลประทานปุ้นก่ะ เสียเปิ้นเอาขึ้นมาเป๋นสาลี โอ้ย กูก็กิ๋นแหนงได้มาผ่อเนาะ อันกิ๋นข้าวอยู่บ่อิ่มสักกำฮะ ใผก็บ่ได้จ๋ำฮะลูก อันเนี้ยได้ยินข่าว ข่าวอันนี้ ล่นไปผ่อไปก่อย ก็จึงขอฝากฝังเนาะ เนี่ย ป้อเศรษฐีเป๋นห่วง ป้อฤๅษีเป๋นห่วงเอ๊ะ เปิ้นก็เลยนำธรรมะมาฝากหื้ออสมาลาลูกสาว เวลาไปอยู่บ้านอยู่จองบ้านเปิ้น ข อหื้อปฏิบัติ อยู่บ้านต้านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น ตลอดจ๋นหื้อจ้วยเหลือก๋านงาน และตี้สำคัญจะไปละไปลืมศีลธรรม ข้อวัตรปฏิบัติฮักษากายวาจาใจ๋เฮา ถ้าเฮามีศีล ก๋ายเฮาก็บริสุทธิ์ วาจ๋าบริสุทธิ์ ใจ๋เฮาก็บริสุทธิ์ อยู่ตี้ไหนเปิ้นก็ฮัก อย่างต๋อนก่อนน่ะ เปิ้นถามกั๋นลอ อะหยังตี้หอมตลบอบอวลไปทั่วโลก ทั่วตึงสามโลกอะ บ่ใจ้น้ำหอมขวดร้อย ขวดปัน ขวดหมื่นนะ หอมในตี้นี้คือศีลธรรม หอมตลบอบอวลไป ดังนั้นก็ฝากไว้กับญาติโยมตังหลายเนาะ นำไปกึ๊ดพิจารณาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เวลาก็เว้ย อย่างตี้ตุ๊ลุงบอกเนาะ มันบ่ได้รอนะ ผ่านป๊นไปทุกวินาทีเป๋นนาที ก็ต๋อนนี้ก็ผ่านไป 30 กว่านาทีละ ธรรมยังบ่ได้เตสน์เตื้อ ก้าสรุปเนื้อหา ยกอันนี้มาข้อคิดมาอู้มาจ๋า เวลาก็เปื่อยไวเวยละ ก็ขอเจริญปอน ต้อนรับโยมแม่จันดี วิสุทธินันท์เนาะ กราบไหว้สาท่านพระครู เจริญปอนแม่เนาะ โยมแม่ละอองแก้ว ชุ่มใจ กราบไหว้สาเจ้า ขอเจริญปอน โยมยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้า โยมกาบแก้ว คำเปง โยมปี้อัญชลี คำกิติ ท้ายสุด สุดท้ายต๋อนนี้หน้าจอก็คือต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส วัดสันป่าฝ้าย หันเปิ้นตั้งหยังกะ กองทุนวชิโรภาส เนี่ย กองทุนอะหยัง วชิ อะหยังนะ วชิระ ชิระ อย่างเนี้ย อย่าเห็นว่าได้เป๋นพระวชิราภรณ์นะ พวกเราเนาะ หันเปิ้นไปหั้นตี้ไหน ปัน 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 เอามาวังสิงห์คำพ่องเนาะ มาวังสิงห์คำพ่อง เดี๋ยวปี๋หน้าไปแตนหื้อ เอามาฝากแลกกั๋น ก็ต๋อนนี้ไปฟังธรรมกั๋นก่อนเนาะ เดี๋ยวจะได้เนื้อหาสาระ ถึงแม้จะเวลามีน้อยก็บ่เป๋นหยัง ก็เดี๋ยวต๊ายรายก๋านก้อยมาปบมาปะกับปี้น้องศรัทธา ตังหน้าไมค์ ตังสถานีวิทยุเนาะ แต่ว่านี้ เตสน์เตสนามาเถิงยังผูกถ้วนตี้แปด จบไป มาเถิงตี้จุมปุราชกับแมว ดั้นด้นจะปิ๊กบ้าน ต๋อนนี้ไปปะใส่ปู่ยักษ์ ยักษ์ต๋อนตี้ไปกิ๋นอะหยังก็ กิ๋นคนตี้เมืองปาราณสีน่ะ เสียแมวไปเยี่ยวใส่หน้ายักษ์ ยักษ์โขด พระราชพระเรศลุกมาไล่ผ่อละ เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในแมวโขนคำในผูกต่อไป ต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา สุวัณณะภิลาลา ปาเปนะ ยักเขนะ หันโต นะเพ อภุคันโต ตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดดันสอดตางใด จุ่งตั้งใจ๋ฟังถี่ เอาเป๋นตี้สอนตั๋ว เอาเป๋นขัวเตียวไต่ข้ามวัฏฏะใหญ่สงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว ใจ๋หมายคนญิงจาย ลางพ่องฮู้แจ้งจ้อง แนะนำนั่งฟังธรรม แต่เฮาใจ๋อยู่เฝ้าเตียมต๋น จุมลางพ่องคนนั้นใส่ ยกมือไหว้วางอก ใจ๋นั้นตกแดนไก๋ กือกึ๊ดไปสอดดัน คะนิงรอดกิจก๋าน เถิงลูกหลานใหญ่น้อย เถิงกู้หอยเตียมคิง พ่องคะนิงกึ๊ดไขว้ เถิงเขตไฮ่แดนนา เถิงปัดหลาไก๋ไก๋ไก๋ เถิงน้ำใหญ่วังทาน เถิงดงดานเถื่อนทอง เถิงปี้น้องวงใหญ่ ธรรมสุดเมื่อใดจึงฮู้ สาธุตวยเจ้าหมู่ได้ได้ เฮาจักหมายเก่าจี หื้อฮู้ตี้กองดี ดังบาลีกล่าวไว้ว่า ตะตาสุวรรณพิลา พิลาลาปาเปนะ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะนา ตะตา ในกาละนั้นเล่า พญาแมวเจ้าขนคำ กั๋นยักษ์ดงดำห้าวหาญ ไล่ฟันฟาดฆ่าต๋น ก็รีบถอยหนบ่จ๊า สะหย่องขึ้นฟ้าบัดเดี่ยว เหาะสานเร็วจะใจ๋ ดันป่าไม้ดงนา คะนิงหาเถิงน้องอันอยู่แห่งห้องดงตัน ว่ากวนไขปันกล่าวอู้ หื้อน้องได้ฮู้ขีญา จักปามารบผาบยังยักษ์หยาบไพศาล อันกิ๋นคนมากล้ำ บ่หื้อได้กิ๋นซ้ำปอสอง คะนิงป่องเกิดใคว่เถิงคนน้อยใหญ่ยิ่งใจ๋ อันเขาต๋ายกล้าดกล้อย บ่ฮู้ตี้ถ้อย กี่ร้อยกี่ปัน ดูก่องกั๋นเรี่ยราด แมวตั๋วอาจขนคำ มีใจ๋นำม่นไหม้ ดันป่าไม้บ่จอด ต่อเต้ารอดแก้วกู ยังตี้อยู่ของต๋น ก๋างไพศาลป่าไม้ ก็มีหั้นแลนา กันว่ามาฮอดแล้วดังอั้น แมวเจืองจั๊นขนคำ ก็ไขกำบอกเล่า ตั้งแต่เก๊าฮอดปาย หื้อบุญผายหน่อเนา ฮู้เงื่อนเก๊าต๋ามมี หน่อมุนียอดซอย ได้ยินถ้อยไขกำ อันปี้แมวขนคำมากล่าว ฮ้อนพระผาวตังตั๋ว ย้อนว่ากลัวยักษ์หยาบมากั้นกาบกิ๋นคน ปี้น้องต๋นหลายแหล่ อันอยู่แก่เวียงใจ๋ ควรจักไปผาบไว้ ยังยักษ์บาปใบ้ดงตัน หน่อจอมทันน้อยนาฏ คะนิงขวาดไปมา ก็ไขขีญา บอกเล่าเซิ่งปี้เจ้าขนคำ ว่าดูราเจ้าบุญนำเหย ปี้ไทยอันว่ายักษ์บาปใบ้ ไพรสนไปกิ๋นคนมวลหมู่ อันมีอยู่ปาราณสี เฮาควรดีไปปราบ ยังยักษ์หยาบดงตัน หื้อมรณาเมียนจาด ต๋ายดับขาดเป๋นผีแต๊แลนา ว่าอั้นแล้วเจ้าหน่อแก้วทรงธรรมก็ไขกำ เจ้าหน่อแก้วทรงธรรมก็ไขกำบอกเล่า หื้อนางหน่อเนาอสมาลาภริยายอดซอย หื้อฮู้เรื่องถ้อยต๋ามธรรม นางบุ ต๋ามรายนางบุญผายน้อยนาฏ ได้ยินกำโอกาสผัวขวัญอกเป๋นขวัญ วู่ฮ้อนใจ๋สะต๊อนเววา น้ำต๋าหยวดหลั่งหย้อย ว่าแล้วกล่าวถ้อยจ๋าไข ว่ากั๋นปี้จักไปรบผาบ ยังยักษ์หยาบดงรี ขอบุญมีหลายจาติ อันข้าหลั่งน้ำหยาดหมายตาน บุญสมปานจ้วยก้ำ ขอหื้อล่วงล้ำโผยภัย หื้อปี้มีใจ๋อย่าโจคใหญ่ สมดั่งใฝ่ใจ๋หมาย ผาบมารภัยไปแล้ว จุ่งกราดแก้วขึ้นมาแด่เต๊อะนา ว่าอั้นตี้นั้นเจ้าหน่อเนาทรงธรรม ก็ปาแมวขนคำไปสู่ยังตี้อยู่ฤๅษี อัญจุลีก้มกล่าวแล้ว บอกเล่าขีญาแต่เก๊ามาฮอดปาย ว่ายักษ์มารพายเผตกล้าใจ๊หยาบจ๊าทารุณ ออกกิ๋นคนน้อยใหญ่ละดูกไว้กองกั๋น สังร้ายโหดเล็งหันกั๋น 7 วันครบไขว้ ยักษ์บาปใบ้ดงนา ก็ไกลกล้ามาสู่ยังตี้อยู่ปาราณสี วันพูกมีแล้วไส้ จักครบไขว้ 7 วัน ขอได้ปั๋นปงขาดอนุญาตหื้อข้า ไปผาบยักษ์กล้าผีพายแด่เต๊อะ ตี้นันตาปัสโส อันว่าเจ้าฤๅษีผู้มีศีลดีเลิศแล้ว กั๋นเจ้าหน่อแก้วทรงธรรม มาไขกำกล่าวถ้อย กาว่ากั๋นจักไปผาบยักษ์ถ้อยดงตัน ก็ไขปั๋นปงขาดอนุญาตต๋ามมี แล้วไขว่าตี้ตานต่อ หื้อสองน้อยหน่อมาไกล ย่อมือไหว้ต๋ามมี ต๋นเจียงจีผู้เฒ่า ก็สอนมนต์เจ้าตังสอง โดยใจ๋ปองจิตเจต มนต์วิเศษหลายอัน คือมนต์ข้ามฟัน มนต์ข้ามฟันง้าวดาบ ยามรบผาบศัตรู ข้ามธนูหน้าไม้ อมอกใหญ่ปืนไฟ มนต์เป่าไปอากาศบ่หื้อขาด ต๋ามหนก๋ายเป๋นฝนหาใหญ่ กั๋นเป่าใส่ดินทราย จักกลับก๋ายบ่จะเป๋นต่อแตนกล้าตันตา สอนมนต์ยาวิเศษ แถลงเปตต๋ามใจ๋ เป๋นเสือไฟโคร่งแผ้ว เป๋นจ๊างเผือกแก้วดงรี เป๋นราชสีห์สอดล่า เป๋นสัตว์ป่านานา หน่อปุทธาหน่อเนากับปี้เจ้าขนคำ เฮียนมนต์ยำวิเศษ ศาสตราเปตคาถา มีนานาพร้อมไขว้ ก็เฮียนได้จุอันอัน จีดงตันผู้เฒ่าก็บอกเล่ากำดี ว่ากั๋นสองบุญมีหน่อลา ไปผาบยักษ์กล้ากุมภัณฑ์ อย่าปากั๋นประมาท หื้อสองน้อยนาฏมีใจ๋ ผาบมารภัยน้อยใหญ่ ผาบเสียงไขว้ศัตรู อันมาจู่ต่อหน้า ตังยักษ์กล้าผีพาย มีฤทธิ์หลายเหลือแหล่ หื้อเจ้าผาบแป๊ยักษ์ข้า กันตาปาสาผู้เฒ่า ได้ไขบอกเล่าปั๋นดอนยังสองผู้ทอน น้อยนาฏก็อภิวาททูลสาจ๋าอำลากล่าวแล้ว สองหน่อแก้วบุญมี ประทักษิณสามฮอบ ไหว้นบนอบสามหน ก้อยขดต๋นไหลออกมาปายนอกศาลา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แมวโขนคำผูกถ้วนเก๊าต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนาแมวโขนคำ ซึ่งได้ลำดับลำดามาเถิงอย่างตี้สองหน่อ คือจุมปูราชและแมวโขนคำ หลังจากตี้แมวโขนคำไปแอ่วต๋ามป่า ลัดเลาะไปจ๋นไปเถิงถ้ำตี้ยักษ์ ตี้ไปกิ๋นจาวบ้านจาวเมืองปาราณสี ตี้แรกไปหันก๋องกระดูก ก๋องโก้ก๋องโกด ตวยไปตวยไป ไปหันยักษ์ก่ำลังนอนขนสบายในถ้ำผืดผืด แมวก็มาไล่ เยี่ยวหดนะฮะ ยักษ์ก็โขดฟั่งผลัดผลิดไล่ แล้วก็ในต๋อนนี้ตึงสอง ตึงโดยเฉพาะแมวก็ฮู้ว่า โอ้ ยักษ์ตั๋วนี้สร้างบาปก๋รรมนักลูนี่ ไปกิ๋นจาวบ้านจาวเมืองนัก ก็เลยไปขออาสาจะไปฮบไปปราบ แล้วก็ไปขอไปบอกหื้อป้อฤๅษี ว่าต๋อนเนี้ยไปปบไปปะใส่ยักษ์ ยักษ์ตั๋วนี้สร้างเวรกรรมไว้นัก ไปเบียดเบียนจาวบ้านจาวจองจาวเมืองปาราณสีปู๊น ป้อบ่ได้อยู่กิ๋นดีกิ๋นดี ต้องเอาไปสังเวยไปส่ง นี่ก็ใก้จะครบ 7 วันละ ยักษ์จะต้องไปปราบ ยักษ์จะต้องไปกิ๋นคนตี้เปิ้นเอาใส่กรงใส่ขังคอกไว้ ก็คือเลยไปลาป้อฤๅษี ป้อฤๅษีหันว่า เออ ก็ดี ได้ไปโผดไปผาย ไปจ้วยเปื้อนมนุษย์ ก็เลยสอนมนต์วิเศษต่างๆ หื้อกับตึงสอง เปื้อเอาไว้ป้องกั๋นตั๋ว บ่ว่าจะเป๋นมนต์ข้ามธนูหน้าไม้ มนต์เป่าอากาศ ก๋ายเป๋นฝนเป๋นฟ้า เป่าดินเป่าทราย ก๋ายเป๋นต่อเป๋นแตน หมู่เนี้ย เมื่อก่อนมันมีลอ ฮูดใบบ่าขามมาเป่าพรวดเป๋นต่อเป๋นแตน แต่เดี๋ยวนี้บ่ฮู้ว่ามนต์หมู่นี้มันหายไปนะ จะมีคนทำได้อยู่ก่อ อันอย่างตี้ก่อนนี่ตุ๊เจ้าเกี้ยวอันนั้นบ่เจื้อ ถ้าฮูดมาแล้วเป่าพรวดแตนต่อบินพึ่งบึ้งพึ่ง เออ อันนี้น่าเจื้ออยู่ ต๋อนนี้ก่ำลังสอนวิชาความฮู้ต่างๆ เปื้อตี้จะไปฮบไปปราบยักษ์ แล้วก็ตึงสองก็ลาป้อฤๅษี ก็รอจ๋นลาอาสะมาลา เปื้อตี้จะไปรบไปปราบ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป ในผูกตี้ 9 ต๋อนตี้ 2 เป๋นลำดับไปเนาะ ก็ติดต๋ามฟังกั๋นไป ธรรมะพ่องสลับกับเกร็ดความฮู้ ตี้ตุ๊ลุงได้นำมาอู้มาจ๋าหื้อกับญาติโยมศรัทธานาบุญ ก็หวังว่าคงจะเป๋นประโยชนะกับทุกท่านบ่นักก็น้อยเนาะ ก็เวลาก็เวยเหีย ก็เดี๋ยวก็จะหมดเวลาแหมละ ก่อนตี้จะได้ตั๊กตายปี้น้องศรัทธาตางบ้านตางจองตี้ฟังจากหน้าไมค์ ก็ขออนุญาตประชาสัมพันธ์ ขอบอกขอบใจ๋ขอบคุณญาติธรรมเนาะ ตี้ได้มีเมตต๋าสูงเดินต๋าเดินตางมาร่วมโมทนาบุญ ตอดกฐินสามัคคีของวัดวังสิงห์คำ ในวันอาทิตย์ตี้ 14 ตี้จะเถิงนี้ ขออนุโมทนาบุญขอบคุณกับคุณโยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ ตะวานี้เป๋นวันเกิดของเปิ้นตวย ก็แฮปปี้เบิร์ธเดย์เนาะ ได้นำปัจจัยมาร่วมถวายเป๋นตานจ๋ำนวน 500 บาท ร่วมบุญกฐิน ก็ขอบคุณอนุโมทนาบุญกับโยมแม่เพ็ญศรี สิงหเนตร พร้อมครอบครัว ได้นำปัจจัยมาร่วมทำบุญกฐินสามัคคีของวัดจ๋ำนวน 600 บาท แล้วก็ปู๋จากมแขวนประเพณียี่เป็งแหม 200 บาท ขอขอบคุณ โดยขอบคุณคุณโยมวสุพัฒน์ มอนแสง พร้อมครอบครัว ร่วมบุญกฐินตะวานี้ ได้มากิ๋นมาตานฮ่วมตวยแหม 100 บาท ก็ขอบคุณตวยเนาะ ถ้ามันตกหล่นจะได้สุมาตวยตะวา เดี๋ยวมันจั่งบ่ได้เอาลงนี่ แต่ก่ำลังจะ วันนี้จะเอาลงเคลียร์ลงบัญชีใหญ่ ขอบคุณตวย วันตี้ 14 เนาะ กฐินสามัคคีปี๋นี้ มาฮ่วมตอดกฐินตวยกั๋นตี้ในวังเนาะ ตี้วัดวังสิงห์คำ ต๋ามกุศลและจิตเจตนาศรัทธา ต๋ามนาบุญ หรือจะหื้อจะฮ้อมเป๋นก๋องเป๋นชุดก็สุดแล้วแต่ ทั้งนี้ทั้งนั้นปี๋นี้ก็ได้ฮับแรงจิตแรงใจ๋ รวมแรงเมตต๋าอนุเคราะห์ จากโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเก๊าเป๋นกั๋นตอดกฐินหื้อ จ๋ำนวน 200,000 บาท โยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ร่วมเป๋นเจ้าภาพตอดกฐิน 100,000 แล้วก็ซื้ออัฐบริขารกฐินแหม 20,000 เป๋น 120,000 ของป้อเลี้ยงก็ 220,000 ตึงอัฐบริขาร แล้วก็ได้ฮับแจ้งจากตางองค์การบริหารส่วนจังหวัดเจียงใหม่ โดยต้านนายกพิชัย เลิศพงษ์อดิศร ก็จะได้มาร่วมกฐินสามัคคีในคราวครั้งนี้ตวยเนาะ ก็ขอบคุณอนุโมทนาบุญกับทุกท่านตวย ก็จะได้เข้าสู่โหมดหน้าไมค์อู้จ๋ากั๋น ก่อนจะไปเถิงนั้นก็ขอเจริญปอน คุณโยมปี้เกษินี ไหว้สาเจ้า โยมเนี่ย ป้าเมียะลู่ โยมวาสนาสมสวย แล้วก็ต้านเจ้าสิทธิชัย อินทวรรณโณ ก่ำลังเข้ามาชม ก็ต๋อนนี้ไปจะเป๋นรายการตั๊กตายตังหน้าจอหน้าไมค์เนาะ แต่ว่าขอบคุณกับโยมปี้อ้ายบุญมี โยมปี้วัลลภา นารัตตะ ได้ร่วมโมทนาบุญตอดกฐินจ๋ำนวน 500 บาทเนาะ ขอบคุณอนุโมทนาตวยกับโยมอ้ายบุญมี โยมปี้วัลลภา นารัตตะ นี่ก็บ่ละบ่ขาดกั๋นสักเตื้อ มาฮ่วมแรงร่วมใจ๋กั๋น เอา ใผจะอู้จะเอ่ยจะจ๋าประสานหน้าไมค์ เอา เข้ามาได้เนาะ 081 783 6540 เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ นมัสการตุ๊ลุงเสียงใสไหว้ย่า ขอบคุณนักๆ เด้อตี้เปิดเพลงหื้อฟัง ถูกใจ๋ขนาด ปกปักฮักษา บุญปกปักฮักษาต้านตวยเด้อ อาย อายคลมเขาแล้ว ขอปันหอบปันหาย วันนี้เสียงอะหยังใดก็บ่ฮู้เนาะ หน้าหนาวแล้วฮักษาสุขภาพตวยเด้อต้านเด้อ เป๋นห่วงนะเจ้า นมัสการ สวัสดีเจ้า เจ้าเด้อ เจ้า สาธุ ต๋ามด้วยป้อเลี้ยงกู้บารมีกั๋น ครับ ไหว้สาครับ ไหว้สายามเจ๊า ต้านตี้ต๋นทุกองค์เน่อ ตี้ได้มาดูมาชมต้านพระครูเน่อ โอ้ย อย่ามาห้ามแค่จอฟังนะ อย่ามาฟังนะ ฟังแต่กิ๋นเจ้ามันแยกกั๋นบ่ได้เนาะ มันแยกบ่ได้ มันต้องมีจิ๊นส้ม มีจิ๊นส้มกับบะหมี่ เออ ศีลธรรมเข้าผสม ไหว้สาครับ บุญฮักษา คนมีศีลนี่มองทีไรก็ตึงงดก็งามเนาะ นั่นน่ะ งามศีล งามธรรม คนมีธรรมนี่ผ่อแม่ใดก็สง่า คนดีๆ อยู่กับใผ ใผก็มีราคาเนาะ คนมีค่าอยู่ตี้ไหนก็เจริญเน่อ ไหว้สาครับ สาธุ อนุโมทนากับป้อเลี้ยงเน่อ ไหว้สาครับ ก๋ำลังใจ๋ครับ สาธุ บุญฮักษา ป้อเลี้ยงธนวัฒน์ ได้เข้ามาร่วมอวยปอนวันเจ๊าวันนี้ตวย อ้าว สายต่อไป เข้ามาเด้อ 081 783 6540 อ้าว เจริญปอน เจ้า ฟังป้อเลี้ยงเผินเลยม่วนดี เอ้า ตั๋วเก่าจะว่าได้แหม ต่อก่อ อ๋อ โคมไฟงามนะเจ้า โคมไฟตังหลังอะ เออ ภาพ ก็เรียกว่าตุ๊เจ้างามไปผ่อโคมไฟงามอี้ งามตวยกั๋นนะกะเจ้า เออ อั้นบ่ เจ้าวังสิงห์คำก็งามอย่างในวังนะกะ เออ โคมยังโล่งเลือะโล่งลึงอยู่เน่อ มันงามเตื้อ เจ้า เอา วันนั้นไปวัดหลวง โคมเยอะแยะเลย เออ ปลื้มขนาดงาม นึ่งเปิ้นวัดหลวง เฮาวัดน้อย หน้าเฟซไว้ เออ สาธุ อนุโมทนาเน่อ เจ้า จะเข้าไปเจ้า เจริญปอน เอา สายต่อไป เจริญปอน ฮัลโหล สาธุเจ้า เจริญปอน สาธุเจ้า เจริญปอน เจ้า เจ้า อัน ฟังอยู่เน่อเจ้า เจ้า ฟังอยู่เมืองฝางเจ้า อ๋อ สาธุเน่อ เจ้า เจริญปอน แม่น้อยเมืองฝาง แม่น้อยจากเมืองฝาง เมืองฝางก็ฮับสัญญาณชัดเจนได้ดี ขอบคุณเน่อ เจริญปอน โยมแม่จันดี นมัสการ หนาวแล้วนะจ๊ะ หนาว หนาว แล้ว หนาว หนาว ฮ้อน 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 หนาว หนาว อย่างฮู้นี่ แน่ บ่จืด บ่บาน แน่นอน อากาศ เออ วันอาทิตย์นี้น่าจะได้ไปเนาะ อาทิตย์ตี้ 14 เนาะ พอดีมันเป๋นวันนี้น้องนัดมาเฮียน ใค่ได้ไป อ๋อ เออ ว่างก็ล่องมา ตางหื้อกาโคมลอยก่อน โคมลอยก่อน ได้เลย ได้ สาธุ อนุโมทนาเด้อ นมัสการ ปอน แม่ม่อนจันทร์คำ บ่าใด สาธุเจ้า อัน เดี๋ยวก่อน เดี๋ยวก่อน ฟังอู้เตื้อ ถามก่อน แต่วันนั้นโทรหายี่หยัง สองสามรอบ บ่ใจ้เจ้า มันเต๊กผิด เต๊กผิด แล้วมันนึกเปิ้นหลับเปิ้นนอนเนาะ แล้วก็โทรปิ๊กไปก็บ่ว่าหยังสักอย่าง มันโทรผิดแล้วเจ้า แล้วอย่างสองรอบสามรอบก่อนโทรผิด กดอย่างบ่ล้ำบ่เหลือ กดไปหาลูกหาหลาน โอ้ ก็เดี๋ยวก็ติ๊บไปฮัลโหล ก็บ่ว่าหยังสักอย่าง ก่ำลังหลับม่วนๆ จุพญาราชสีห์ลุกเหีย ขอโทษนะเจ้า เออ ขอโทษ บ่โทษ ต้องโดนปรับ ฮอมกฐินมาแหม 200 เจ้า เออ ชิ้นเย็นเนี่ย ชิ้นเย็น เออ โอนไป ต้องกอบ เจ้า ต้องกอบเต้าเนอะ เจ้า สาธุ อนุโมทนา แม่เจ้านี่มีหยังก่อ ไหนอะ แม่เจ้านี่มีหยังก่อ มีหยัง มีหยังเนาะ รายงานตั๋วเนาะ นั่นเหรอ ฮะ ขอฟังก้าเพลงอะ ฮอมกับก้าเพลงกับหื้อเปิ้น ก็ชิ้นเย็นนั่นกะ ก็ว่า เออ เพลงหยัง กล่อมโลกเจ้า เพลงกล่อมโลก กล่อมโลก อ๋อ จะนอนฟังเนาะ เจ้า เดี๋ยวก่อนเนอะ ถ้าบ่ลืมนะ เจ้า สาธุ เข้าไปติดพำติดเพลงเลย ขอเพลง บ่ขอตุ๊เจ้าเตศน์ธรรมนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง บ่า เจริญปอน นี่แม่คือเจ้า เออ โทรมาจากแม่คือเจ้า ว่าใด เพราะว่าใดฟังตุ๊ลุงอยู่ อ๋อ สาธุเน่อ เจ้า อนุโมทนา เจ้า จากแม่คือ โทรรายงานตั๋ว อนุโมทนา แม่หม่อนจันทร์คำ ขอฟังเพลงกล่อมโลก เอ๊ะเหรอ ต่อ เด็กหญิงจันทร์คำนี่มันแจ๊กกระจอกเนอะ อันตี้สำคัญคือห้ามโทรมานี่นะ โทรผิด ผิดตั๊ด ใผบ่ผิด ผิดตั๊ดตุ๊ลุงอะ มาตอนเปิ้นจั่งพักผ่อนนะ จะปิดโทรศัพท์เนอะ ก็กั๋วเปิ้นโทรหา อันตั๊ดบ่าผ่อใผ แม่อุ๊ยหม่อนจันทร์คำ ฮัลโหล ก็บ่ว่าหยังสักอย่าง ปิดไปสักกำ ก่ำลังต๋าจะไป เอาแหมเมาะ วันนี้กดผิดอีกละ ขอโทษ ต้องโดนปรับนะ เอาสายต่อไป ศูนย์ เออ เวลาหมดละ ตันละ เปิดพอเวลาจับพอดี 7 โมงเป๊ะ เอาละเนาะ มอกม่วน อู้กั๋นหนัว ใค่หัวกั๋นม่วน ตั๊กตายทั้งจากหน้าจอหน้าไมค์ ก็ได้ฟังน้ำฟังธรรมตวย ฟังสาระคติข้อคิดเล็กๆ น้อยๆ ตี้ปอจะมีผญาปัญญานำมาฝากเนอะ วันนี้เวลาหมด หมดเวลา นำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธานาบุญ จุผู้จุคน อยู่ดีมีสุข เจริญไปโดยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋น จุต๋น จุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง